감사합니다. 진짜 다 잘한다. 네, 다시 한번 인사드리겠습니다. 목포 시민 여러분 안녕하세요. 트로트 가수 류원정입니다. 반갑습니다. 와, 네 오늘 이렇게 멋있는 목포 노을 드론 축제 이렇게 류원정이를 초대해 주셔서 진심으로 감사드립니다. 류원정 아시죠? 네. 미스트롯에서 보셨나요? 네, 앞으로, 네? 어디서요? 사콜이요? 네, 감사합니다. 앞으로, 열심히 활동할 테니까요. 진짜 여러분들 잘했는데 안 많은 사랑 부탁드리겠습니다. 아니, 제가 한 2년 전에 여기 목포에 갈치를 잡으러 왔었어요. 지금 이제 갈치 날 때죠? 네. 낚시로? 이제 조만간 또 갈치 낚시를 하러 갈 건데, 오늘 또 경상도를 찍고 이렇게 전라도로 넘어왔습니다. 여러분, 우리 그 열심히 하는 가수 여러분들께 박수 한번 주세요. 감사합니다. 지금 또 뒤에 준비하고 있는 멋진 우리 친구들이랑 같이 할 노래인데요. 다음 곡은 제 노래 복덩이라는 노래인데요. 뭐라고요? 복덩이. 이 노래를 하기 전에 여러분들 다 같이 동그랗게 복을 만들어주세요. 예. 동그랗게. 네. 자, 다 같이 한번 해볼게요. 복, 덩이, 덩이야. 얼마나 잘하는지. 하나, 둘, 셋, 넷. 오, 덩이, 덩이야. 감동이다, 감동. 다시 한 번 더. 하나, 둘, 셋, 넷. 오, 덩이, 덩이야. 감사합니다. 우리 목포 시민 여러분들 복 많이 받으실 거예요. 자, 그럼 복덩이 노래 전해드리도록 하겠습니다. 박수 주세요. 자, 다 같이 복.
굴째 들어온 당신 나를 웃게 만드는 당신은 마법사 때로는 하늘 쏟아져 달덩이처럼 커져만 가는 우리네 사랑 사랑아 터져라 뚝딱 마음이 부자가 되네요 마음이 부자가 되네요 부자 되세요. 감사합니다. 네. 아니 여기 앞에 또 류현정 팜플렛을 들고 계시고 네 감사합니다. 아니 김희재 씨 색깔이 주황색이죠? 네. 류현정 색깔도 주황색이에요 여러분. 네. 그래서 여기 앞에 계신 분들이 네 제 팬인 줄 알았는데 네 김희재 씨도 이제 좀 있으면은 이제 올라오실 예정인데 많이 기대되시죠? 네. 저도 굉장히 좋아합니다 김희재 씨. 네. 그럼 바로 이어서 바램이라는 노래 여러분들 아시죠? 네, 여러분들 건강하시고 행복하시라는 바램으로 바램이라는 노래 한번 준비를 했습니다. 네, 들려드릴게요. 것이 많아서 손이 아픕니다. 등에 짊어진 삶의 무게가 온몸을 아프게 하고 해결해야 하는데 내 시간도 없이 살다가 평생 바쁘게 걸어왔으니 다리도 아픕니다. 내가 힘들고 외로워질 때 내 얘기를 조금만 들어준다면 어느 날 갑자기 세월의 한복판에 덩그러니 앉아있진 않겠죠. 큰 것도 아니고 아주 작은 한마디 지친 나를 안아주면서 해준다면 나는 사막을 걷는다 해도 꽃길이라 생각할 겁니다. 우린 늙어가는 것이 아니라 조금씩 익어가는 겁니다.
우린 늙어가는 것이 아니라 조금씩 익어가는 겁니다. 우린 늙어가는 것이 아니라 조금씩 익어가는 겁니다. 저 높은 곳에 하얀 사랑 감사합니다. 네. 앵콜! 여러분, 진짜로 앵콜 원하시는 거 맞으세요? 네! 소리가 작은데 뭐라고요? 앵콜! 감사합니다. 목포 시민 여러분들 이렇게 반겨주셔서 너무너무 감사드리고요. 여러분들 항상 늘 건강하시고 또 다음을 기약하면서 마지막 곡이에요, 여러분들. 네. 마지막 곡도 제 노래 불러도 될까요? 네! 제목이 굉장히 재밌어요. 제목이 궁디. 팡팡. 벌써 알고 계시는 분들도 계시는데 궁디 팡팡. 궁디팡팡이라고 아이고 내 새끼 잘했네, 아이고 우리 똥강아지 잘했네 칭찬을 해주는 그런 노래예요. 제가 내 사랑 궁디팡팡 하면 여러분들이 팡팡 이렇게 해주시면 됩니다. 다시 한번 내 사랑 궁디팡팡, 팡팡. 내 사랑 궁디팡팡. 팡팡. 감사합니다. 자, 그럼 여러분들 여기서 저는 인사드리도록 하겠습니다. 류현정이었습니다. 건강하세요.